รู้ทั้งเบิดนั่นแหละ มีหลายอย่างอยู่ดอก ที่ยกตัวอย่างจากธรรมบทมาให้ฟังมา อย่างคนที่บ่มีแต่สามารถให้ได้ คนที่มีแต่บ่เคยคิดที่สิให้ก็มี ทีนี้ความสุขกับความทุกข์บ่ได้ขึ้นอยู่กับฐานะ ยากจนหรือร่ำรวยเด้ ความสุขกับความทุกข์บ่ได้ขึ้นอยู่กับฐานะ เหมือนกันกับคนที่ไม่มีแต่ให้ แต่คนที่มีแต่ไม่คิดที่จะให้ เหมือนกัน จั่งว่าเอาไปเปรียบเทียบเบิ่ง ทานตัดชีวิต ความเป็นมาของพระนางวิสาขา พระนางวิสาขาก็เป็นคนทุกข์คนยากเด้ ความเป็นมาคล้ายๆ กัน หรือเหมือนกันก็ว่าได้ ระหว่างนางวิสาขา นางมัลลิกา นางวิสาขาก็เป็นคนทุกข์คนยาก เป็นทาส ในสมัยพุทธเจ้าองค์หนึ่ง พู้นละไกลๆ พู้นละ มีหน้าที่เศรษฐี เป็นทาสของเศรษฐี มีหน้าที่ปลูกดอกไม้ ดูแลดอกไม้ ค่าจ้างนั่นแค่ว่าข้าว เรียกว่าข้าวทัพพีหนึ่ง 1 ทนานต่อมื้อ ต่อมื้อ ในสมัยนั้น สิเป็นพระพุทธเจ้าองค์ใดละ ลืมชื่อเพิ่นแล้ว แต่ละมื้อเนี่ยต้องลุกออกจากบ้านแต่เดิก ข้าวทนานหนึ่งก็ ถ้าสิเฮาเทียบแล้วก็คือ 1 ทัพพี จักสิทัพพีใหญ่ทัพพีน้อย แต่ละมื้อได้จั่งซั้น ได้แค่นั้น แล้วมีหน้าที่จะต้อง ดอกไม้แปดดอกนี่ กำหนึ่งนี่ ต้องเอาไปให้เศรษฐี แล้วก็ดอกไม้แปดกำนี่ ต้องเอาไปประดับไว้ที่ราชวัง คือเราไปส่งให้พวกในวังราชา เฮ็ดอยู่จั่งซี้มาตลอด จนเท่าว่าอายุได้ 18 ปี นี่มื้อหนึ่งเพิ่นจี คือว่ามันบ่อิ่มดอก ส่ำข้าวส่ำนั้น แต่ว่าเพิ่นอาศัยว่าไปหาเอาฮำ ปลายข้าวกับฮำมาเกือกใส่กัน กิ้งใส่กัน แล้วเฮ็ดมันเป็นแผ่นแบนๆ สองแผ่น แล้วก็ปิ้งจี่ เป็นข้าวจี่นั่นแหละ แล้วก็พกไป ในระหว่างเดินไปกลางทาง ไปกลางทางนะครับ พระพุทธเจ้าองค์นั้นเพิ่นมาบิณฑบาตพอดีเลย เพิ่นเหลียวเห็นพระพุทธเจ้าอยู่ไกลๆ พู้นล่ะ เลยเห็นอยู่ไกลๆ เลยคิดว่าที่เฮาเกิดมาทุกข์ยากลำบากอันนี้ เป็นเพราะว่าเฮาบ่ได้ทาน มีชีวิตอันดักดาน มีความอยู่ที่ลำบาก ตอนนี้อาหารมีแล้ว แต่ว่าเป็นของหยาบ คือเข้าใจว่าพระพุทธเจ้านั้นสิฉันเฉพาะอาหารที่ประณีต สะอาดอิหยังตามความเข้าใจของคนที่บ่เคยเห็นพระพุทธเจ้า หรือแค่ได้ยินชื่อนั่นแหละ แต่อาหารนี่พอเพียงเฉพาะเพิ่นในมื้อนั้น ข้าวจี่แหม ข้าวจี่แบนๆ บ่เป็นข้าวปั้นๆ ดอก ข้าวจี่เป็นแบนๆ สองก้อนข้าวหล่อนั่นแหละ ว่าจะกินเช้าตอนหนึ่ง ว่าจะกินก่อนที่สิค่ำอีกตอนหนึ่ง ก้อนหนึ่ง นั่นแหละ ตัดสินใจว่า อ่ะ เฮ็ดจั่งใดก็ช่างเถอะ แม่นเฮาสิบ่มีกิน หรือว่ามันสิตายแค่นี้ก็มันตาย แต่ว่าอย่าเที่ยวเกิดเที่ยวตาย เป็นคนทุกข์ยากมาตลอดกาลไหนๆ เถอะ มื้อนี้ก็ เพิ่นสิฉันหรือบ่ฉันก็ช่าง ตัดสินใจแล้วนี่ ตัดสินใจแล้วก็ พระพุทธเจ้าก็น้อมเข้ามา น้อมมาใกล้ๆ แล้วก็นิมนต์พระพุทธเจ้าก็รับบาตร ในใจคิดว่าเพิ่นสิฉันให้กูบ่น้อ เพิ่นสิฉันให้บ่น้อ บ่น้อ ทานไปแล้ว พุทธเจ้าก็ฮู้ความคิดอยู่แล้วเนาะ เพิ่นก็นั่งฉันให้เบิ่งต่อหน้าต่อตาเลย เกิดความปีติขนพองสยองเกล้าขึ้นมา ดีใจ น้ำตาไหล ว่าเพิ่นฉันให้ ขนาดทานของคนทุกข์คนยาก พระองค์ก็บ่ได้รังเกียจ ปลื้มขึ้นมา เหลือข้าวอีกปั้นหนึ่ง อยู่ในถุงเที่ยวเจ้าของเอง ตัดสินใจ เอา ตายก็ช่างมันเถอะ ขอให้ได้ทานเถอะ ส่วนแม่นมันทุกข์มันยากมาเกิดมานี่ พ่อแม่ก็บ่มี ลูกเศรษฐีเป็นผู้เลี้ยงไว้ เลี้ยงเขาก็เลี้ยงไว้ใช้งานดอก ขอให้เป็นอิสระจากความทุกข์ยากเถอะ นี่ นั่นแหละ ความเพิ่นทานแล้ว วางซี่ซื่อๆ ดอก เลยเอาข้าวอีกปั้นหนึ่งน้อมเข้าไปถวาย พระพุทธเจ้าองค์นั้น เพิ่นก็ฉันให้เบิ่งอีก นั่นแหละ ในมื้อนั้นก็ เพราะแต่ในมื้อนั้นล่ะ พระเจ้าก็ฉันให้เบิ่ง เพิ่นก็ให้พรอยู่ดอก อายุ วัณโณ สุขัง พลัง เพิ่นนั่นแหละ หรือว่าส่วนมากเพิ่นสิบ่ได้ให้จังซั่นดอก อายุ วัณโณ สุขัง พลัง เอวัง โหตุ เพิ่นสิว่าจังซี่ คือในความคิดนั่นว่าขอให้พ้นจากความเป็นคนทุกข์คนยาก เพิ่นบ่ได้ว่าให้ร่ำให้รวยเด้ ขอให้พ้นจากความเป็นคนทุกข์คนยาก ความลำบาก อย่าให้ผู้เก่าเจออีก นี่เพิ่นว่าจังซั่น อายุ วัณโณ สุขัง พลัง เอวัง โหตุ นี่เพิ่นให้พร เกิดความปลื้มปีติน้ำตาไหล ซั่น พุทธเจ้าก็เสด็จผ่านไปนะ ในมื้อนั้นคือกันเด้ กษัตริย์จักมาแต่ทางใด บัดนี้มาฮอดแล้ว มาเห็นนางนี่หดดอกไม้ ลำพร้อมเด้ ลาวสิลำ ลาวก็มีความบันเทิงใจลาว ลาวได้ทานแล้ว ลาวก็ม่วน ลาวก็ลำของลาวในใจเอง เสียงมันแว่วไปถูกทบหูกับเสาปราสาทของกษัตริย์นั่น กษัตริย์ก็เลยแม่นไผน้อมานั่น ขี่ม้าไปเบิ่งเอง ขี่ม้าไปเบิ่งเอง พอได้เห็นก็มีจิตปฏิพัทธ์ เกิดความรักใคร่ เจ้านี่เป็นผู้ใดที่มีคนปกครองบ่ มีอยู่ เป็นทาสของเศรษฐี เศรษฐีผู้นั้นผู้นี้ก็ว่าไป บ่เป็นหยัง เฮาเป็นพระราชามหากษัตริย์ ให้ขึ้นรถม้า เอาขึ้นรถม้า เดินทางไปหาเศรษฐี ว่าคนผู้นี้เฮาขอได้บ่ โอ้ย ก็กษัตริย์เนาะ ไผก็เอาให้ตั๊ว ถ้าบ่ให้ก็ย้านคอขาด นั่นแหละคือที่มาของนางวิสาขา หลังจากนั้นมาก็ทานมาทุกภพทุกชาติแบบ ทานแบบเบิดโตเบิดโตมาตลอด ทั้งบ่เบิดดอก มันบ่เบิดดอก ก็เลยเป็นคนที่ร่ำรวยมาตลอดเลย ได้โอกาสได้เป็นมเหสีของกษัตริย์องค์นั้นแล้ว ทาน เวลาทานเมื่ออยากเห็นหมู่พระพุทธเจ้ากับสงฆ์สาวกตอนนั้นสิเป็น ลืมชื่อไปแล้ว พระเจ้าองค์นั้นหลาย ก็เลยอยากชักจูงชักนำให้กษัตริย์นั้นเข้าสู่พระธรรมนำ พระนางมาริกา เลยนิมนต์พระพุทธเจ้าเป็นประธานกับหมู่สงฆ์สาวก 200,000 องค์ เลี้ยงอยู่จังซั่น อุปัฏฐากอยู่จังซั่น ภายใน 7 มื้อ นั่นแหละวิธีการของเพิ่น ดอกไม้เพิ่นก็ถวาย อิหยังเพิ่นก็ถวาย อย่าลืมว่า ดอกไม้เพิ่นก็มีอยู่ในแปดกำ แล้วธรรมดาแล้วต้องให้เศรษฐีแปดดอกหรือกำหนึ่ง แล้วก็ต้องเอาไปให้กษัตริย์ ซึ่งบ่เคยเห็นกษัตริย์ผู้นี้คือกัน หมายถึงในเมืองนั้นกำหนึ่งคือกัน ถ้าบ่ส่งตามนั้นถูกประหาร ดอกไม้อันนี้ก็คือกัน ดอกไม้ที่มีอยู่แปดกำนี่ก็ถวายพระพุทธเจ้าทั้งเบิด นี่คือความเป็นมาของนางวิสาขา เป็นจังซั่น ถ้าสิเฮาสิเปรียบเทียบให้พูดถึง ว่านี่คือทานด้วยการตัดชีวิตเลย แล้วแต่มึงสิเป็น แล้วแต่มึงสิตาย เรียกว่าทานทั้งชีวิต เป็นปรมัตถทานก็ว่าได้ หนึ่ง ความหิวก็สิมีอยู่ในการต่อไป แต่ว่าบ่คิดถึงความหิว คิดถึงแต่ว่าเฮาเกิดมาทุกข์ยากลำบาก พ่อแม่ก็บ่มี อิหยังก็บ่มี เพราะว่าเฮาบ่ได้ทาน ดอกไม้ก็มีอยู่นี่สองกำ กำละแปดดอก แม่นบ่ได้ให้เศรษฐีก็ช่างเถอะ เพิ่นสิไล่หนี หรือว่าทำการเฆี่ยนตีเพียงใดก็สิยอมรับ ดอกไม้แปดกำนี่สิบ่ได้ไปถึงกษัตริย์ แม้นกษัตริย์สิถูกประหารก็ประหารเถอะ เต็มใจแล้ว พอใจแล้ว สิได้ทาน นี่คือความคิดของเพิ่นตอนก่อนเพิ่นสิทานนำนั่นแหละ แต่ว่าอาหารนี่มีเพียงพอสำหรับเฮาผู้เดียว แม้เพียงแต่วันเดียว แต่สิกินจริงๆ แล้วก็บ่อิ่มดอก หากินน้ำนำห้วยนำหนองเอา มันก็เลยอิ่มขึ้นมาซื่อๆ เนี่ย เรียกว่าทานตัดชีวิตพวกนี้ เป็นปรมัตถะพร้อมเด้ ตัดชีวิต จากนั้นมา พุทธเจ้า หยังละ อโนมทัสสีหรือหยังนี่ละ บ่เคย คำว่าตกทุกข์ได้ยาก บ่มีอีกเลย บ่มีอีก แล้วก็สิ่งที่เพิ่นเสริมเข้ามา เวลาเพิ่นได้เป็นมเหสีแล้ว นี่พระพุทธเจ้าเป็นประธาน ถวายทานเต็มไปแล้ว คือพระสงฆ์คืออิ่มแล้วจังซี่ หรือพุทธเจ้าสิอิ่มแล้วจังซี่ เพิ่นสิเข้าไปเด้ อันนี้ก็อร่อยนะคะ อันนี้ก็อร่อยนะเจ้าคะ เข้าไป พยายามที่เอานั่นอันนี้ เพิ่นก็ซิมให้แหน่ ทีละชิ้นทีละอันไปเรื่อย หมู่พระสงฆ์ก็คือกัน อันนี้ก็อร่อยนะ อันนี้ก็ลองดูเจ้าค่ะ เขาเจ้าอิ่มแล้วล่ะ แต่ว่ามันเป็นของเสริมบารมีเพิ่นเอง นั่นแหละ หลายอย่าง ได้ทานผ้า ทานของ ทานเครื่องประดับประดาที่ในการแต่งงาน ในที่กษัตริย์ประทานให้ ทานให้พระหมู่สงฆ์องค์เจ้าไปพร้อม เพิ่นก็บ่เอาดอก เพิ่นก็แลกเป็นเงินคือเก่านั่นแหละ เพิ่นก็แลกไปเป็นของสร้าง ของนั่นของนี่ นั่นแหละ จั่งเป็นอานิสงส์ที่ว่าให้เพิ่นมีเครื่องประดับประดากังสดาลที่บ่มีผู้ใดมีคือเพิ่นน่ะ แต่ว่าก็มีอยู่ดอก มีคนที่มี นางเขมาผู้หนึ่ง นางวิสาขาผู้หนึ่ง ก็เป็นลักษณะความเป็นมาคล้ายกันเด้อ เป็นนางเขมา นางละ สามนางนี่แหละ ในเศรษฐีผู้หญิง จั่งซั้น นี่คือความเป็นมาว่าเขาเจ้า อย่าคิดว่าของทานนั้นเป็นของหน่อยหนึ่ง อย่าคิดว่าเป็นของต่ำ อย่าคิดว่าเป็นของบ่มีค่าราคา ค่าของมันอยู่ที่ใจ ค่าของมันก็อยู่ที่ใจ ความเป็นมาของพระนางมาริกาก็คือกัน นี่เอามาชาตินี้ ที่จริงมันมีมาแต่เก่าก่อนแต่โดนนั่นแหละ แต่ว่าสิเว้าลัดเอาชาตินี้ ของพระนางมาริกาก็ดี ชาตินี้คือพระนางมาริกาก็เป็นคนใช้ เป็นทาสของเศรษฐีคือกัน แต่ละมื้อนี่ต้องเอาดอกไม้ไปให้เศรษฐีนี่ 8 กำ ดอกไม้ตัวนี้ต้องเอาเข้าวังให้พระเจ้าโกศล ตะกี้พระเจ้าปัสเสนบ่ทันได้ขึ้นปานใด มาแต่ขึ้นใหม่ๆ เรียกว่าขึ้นมาใหม่ๆ ล่ะ บ่กี่ปี พระเจ้าโกศล พระเจ้าโกศลเป็นพ่อของพระเจ้าปัสเสน นั่นแหละ เฮ็ดจั่งซี้มาตลอด ก็ได้ค่าจ้างแบบเดียวกันน่ะ ข้าวทนานหนึ่งปนด้วยปลายข้าวพร้อม จั่งซั้น จั่งซั้นซุมื้อซุมื้อ ที่จริงเพิ่นสั่งสมมานานนั่นแหละ อันที่ว่านั่นน่ะ เพิ่นฟังธรรมฟังหยังมานานนั่นแหละ เพียงแต่ว่าบ่ได้ให้ทาน ก็เลยว่าแบบเดียวกัน ในพ่อแม่อันนั้น ในตระกูลของเพิ่นเองเป็นทาส เรียกว่าตระกูลทาส นางมาริกานี่ก็ไปหดดอกไม้ต้นไม้ แล้วเก็บดอกไม้ พับนั่นพับนี่ คือว่าล่ะ แต่งเป็นคือแจกันนี่แหละ แล้วก็เอาไปส่งทางวัง 8 กำ เอามาส่งเศรษฐี 8 กำคือกัน เฮ็ดจั่งซั้น ตื่นแต่เช้าไปคือกันนั่นแหละ ไปหดดอกไม้อยู่หั่นแหละ หดดอกไม้มาแล้ว กำลังสิเก็บดอกไม้อิหยังเรียบร้อยแล้วล่ะ ตื่นแต่เดิกเด้อพวกนี้ เก็บดอกไม้เรียบร้อย เฮ็ดเป็นดอกไม้นั้นนี่กำไว้แล้ว พอดีพระพุทธเจ้าเฮาก็เสด็จมา คลำเบิ่งข้าวเจ้าของ แบบเดียวกันเลย อาหารนี่หยาบ อาหารนี่เป็นของต่ำ พระพุทธเจ้าคือจะว่าสันให้เฮาดอกมั้ง คิดไปคิดมา อ่ะ ตอนนี้บุคคลที่ให้ทานก็มีพร้อมแล้ว ของเฮาสิมีทานก็พร้อมแล้ว แต่ว่าติอย่างเดียวว่ามันเป็นของต่ำ มันเป็นของบ่สะอาด เป็นของบ่ประณีต คิดนึกอยู่ในใจนั่นแหละ พระพุทธเจ้าก็ใกล้เข้ามาก็ เอ้า มันสิเป็นสิเป็น มันสิตายหรือกระต่ายก็ช่างเถอะ แบบเดียวกันเลยว่าดอกไม้ 8 กำนี่สิไปส่งเศรษฐี แม้นเศรษฐีสิไล่หนี สิตีสิฆ่าแนวใดก็ช่าง แม้นก็เจ้าฟ้ามหากษัตริย์สิประหารแนวใดก็ช่าง ตัดสินใจเอง คล้ายๆ กัน เอาข้าวกี่ปั้นหนึ่งลงใส่บาตรพระพุทธเจ้า พุทธเจ้าก็สันให้เบิ่งต่อหน้าคือกันเด้ ดีใจขนพองของเขาปลื้มใจอีก ทีนี้ก็เหลืออีกปั้นหนึ่งสำหรับตัวเอง เอ้า ตายก็ช่างมันเถอะในมื้อนี้ เฮาสิบ่กลับไป เฮาสิไปเก็บเอาดอกไม้ใหม่ แม่นสิสายหรือสิหยังก็แล้วแต่ ส่งทันบ่ทันก็ช่าง ขึ้นชื่อว่าเฮาก็ยังเฮ็ดอยู่ ก็ทานอีก นั่นแหละ เกิดความปีติปลื้ม พระพุทธเจ้าก็เสด็จหนีแล้ว นางมาริการ้องเพลงเก็บดอกไม้อยู่ในสวน ในมื้อนั้นพระเจ้าปัสเสนทิโกศลรบแพ้มา ทัพแตก หนีมาแบบเมื่อยหลาย อ่อนล้าหลาย ก็เลยมานอนหลับอยู่ในกระท่อมหลังนั้นแหละ กระท่อมพอได้พักเป็นเพิงดอกเมื่อย นางมาริกาก็หาผ้าหาหยังมาเช็ดซุบหน้าให้ เช็ดหน้าล้างหน้า ล้างเช็ดจิ้งเช็ดแขน แล้วก็ฮู้เมื่อมา ก็เอาน้ำที่มีในห้วยแหละมาให้กิน ก็กินคือกันนั่นแหละ กินอิ่มแล้วก็เกิดมีความจิตปฏิพัทธ์รักใคร่คือกัน เลยไปขอเอานางอันนี้แหละ จากพ่อจากแม่ บ่ได้ขอเต้าเนี่ย ขอเอาเบิดครอบครัวนั่นแหละ ให้ไปอยู่ในวัง จั่งซั้น นั่นแหละ ความเป็นมาคล้ายๆ กัน แต่ทานตัดชีวิต หลายๆ คนที่ว่าของทาน อย่าไปว่ามันเป็นของน้อยหรือของต่ำ มันอยู่ที่ใจของเฮา ที่ว่าเฮาสิสละจริงหรือบ่จริง จริงหรือบ่จริงนี่ต่างหาก ความจริงใจในการให้ทานต่างหาก ความเต็ม ความจริงใจ พวกนี้เป็นการให้ทานในลักษณะว่าเป็นทานตัดชีวิตเลยเด้ ตัดชีวิตคือแลกตายเอาใส่เลย แลกตายใส่กัน เป็นจั่งซั้น นั่นแหละจึงบอกว่า คนบ่มี แต่ให้ได้ แต่ที่คนมีบ่คิดเลยที่สิให้ ความสุขกับความทุกข์มันต่างกันหม่องใด บ่ได้ต่างกันตรงที่ว่าฐานะเด้ ต่างกันที่การวางจิตวางใจในความพอ จั่งซั้น คือกันนั่นแหละ กับแม่ยิ้ม บ่มี แต่กูคิดสิเฮ็ด แต่กูคิดสิให้ กูก็บ่มีคือกัน แล้วตัดสินใจเฮ็ดแบบนี้ ตัดสินใจให้ บ่แม่นให้ทานแต่ว่าเป็นเงินเป็นของเป็นอย่างอื่นเด้ ให้กำลังแรงกาย ทุ่มเทแรงใจแรงกายใส่ บ่ได้มีเงินคือหมู่ แถมซ้ำติดหนี้ ติดหนี้อีก แล้วให้คิดเบิ่งโดยปัจจุบันนี่ คำครหานินทาของญาติพี่น้อง บ่ว่าทางผัวทางเมีย บ่ว่าผัว บ่ว่าไผล่ะ แทบสิทั้งบ้าน ในเบิ่งดูเขาฝ่าฟันอุปสรรค ครหานินทากล่าวตู่ใส่ร้าย เบิดทุกอย่าง หวั่นไหวก็เป็นธรรมดา แต่ว่าบ่สู้ความตั้งใจบ่ได้ นี่ ความตั้งใจ ความจริงใจ ความทุ่มเทใจ เบิดทั้งชีวิต ถือว่าหลวงพ่อตายหรือหนีคือกัน เป็นหนี้ผู้เดียว นั่นแหละ แล้วคิดเบิ่งว่าปากชาวบ้าน เขาสิลุ่มแบบใด เพราะว่าสำคัญที่พี่น้องสิลุ่มแบบใด สิกระทืบซ้ำย้ำเติมแบบใด นี่เรียกว่าให้ทานทั้งชีวิต ให้เบิดชีวิต นี่ก็จั่งว่ายกตัวอย่างมาคล้ายกัน คล้ายกันอยู่เด้ ซื่อเขาก็เลยเนาะ นางวิสาขา นางมาริกา นางจันทา คล้ายกันอยู่เด้ บ่แม่นธรรมดาเด้พวกนี้ เอาลงแม้แต่เฮาหนี หรือว่าเฮาบ่ได้สนใจอันนั้นนี่ นั่นแหละ ถืกกระทืบแน่ ใช่บ่ล่ะ เบิดบ้านเบิดเมือง ถ้าใจบ่ ถ้าถือว่ามันเป็นจั่งซั้นอีหลี ดีบ่ดีผูกคอตาย ฆ่าตัวตายเลยล่ะ มันสิทนคำครหานินทากล่าวใส่ร้ายหยังบ่ได้ ซึ่งปกติมันก็กล่าวตู่นินทาและใส่ร้ายเบิดทุกสิ่งทุกอย่าง รวมอยู่ในผู้เดียวได้ นั่นแหละ จั่งว่าจิตใจมันแกร่งแข็งแกร่งขนาดใด แล้วก็การกระทำนี่บ่ได้หวังสิ่งใดอีก อยากเฮ็ดซื่อๆนี่นะ มันอยากเฮ็ดนี่นะ มันแปลกบ่ล่ะ จั่งซั้นครับ แล้วเขาเฮ็ด หรือว่าเฮ็ดบ่ได้หวังสิ่งใด แต่หลายๆคนที่เขาเฮ็ด หวังสิ่งอื่นๆเป็นเครื่องตอบแทน แม้กระทั่งแบบแค่คำยกย่องนี่ก็อยากได้เนาะ บางคนก็เฮ็ดเพื่อให้ได้นั่นได้นี่ เฮ็ดเอาเงินก็มี เฮ็ดเอาชื่อเสียงก็มี แต่เพิ่นบ่ได้เฮ็ดเอาหยังนี่นะ นี่แหละคือความต่าง นี่แหละคือความต่าง เป็นจั่งซั้น หลายๆอย่างที่พวกเฮาเข้าใจว่า บางคนบ่มี ก็อยากให้ทาน อยากเฮ็ดอยู่ อยากเฮ็ดบุญนำอยู่ จั่งซี้นะ ความหมายว่าบุญน่ะ เจ้ามาแต่ร่างกายกับใจของเจ้าก็เอาละ เจ้ามีกำลังของเจ้าอยู่ เจ้ามาเฮ็ด ก่อสร้างก่อสร้าง ปลูกต้นไม้ ปัดกวาดลานเจดีย์วิหาร เดินบิณฑบาตนำเพิ่น คอยดูแลรักษาพระสงฆ์สามเณร จั่งซี้นะ นี่ก็เป็นการให้ทาน อุปปารมีทานนำเด้นั่นน่ะ การให้ทานทางกายเฮานี่ การสละกำลังแรงกายตัวเอง สละทุ่มเททั้งชีวิต โดยบ่หวังหยัง หวังแต่ว่าเฮ็ดจั่งใดสิได้เฮ็ดร่วมกับเพิ่น เท่านี้หนึ่งแหม นั่นแหละจั่งบอกว่า การให้ทานมันมีหลายทาน ทานบารมี อย่างหนึ่งคือให้ทานเงินแล้วไปเลย บ่คิดพ้อก็มี ทานไปอวดไปอ้างหมู่ แล้วทานแล้วขอก็มี ทานอุปปารมี การให้กำลังแรงกายแห่งตัวเอง บ่ต้องมีหยังมาดอก บ่ต้องมีหยังมา ใจเจ้านั่นนำกายมา เหน็ดเหนื่อยมั่งก็พักเป็นธรรมดา บ่ให้ว่าให้กัน เป็นธรรมดาแนว เมื่อยก็เป็นธรรมดาแหละ คำครหานินทาหรือคำต่างๆที่กระแทกกระทั่งเสียดสีซึ่งกันและกัน เก็บมาเป็นธรรมะเลย เก็บมาเป็นเครื่องที่ว่าผู้นั้นก็ว่า ผู้นี้ก็ว่า จั่งซั้นจั่งซี้ มึงมาแบบนั้น นั่นแหละเครื่องทดสอบ นั่นแหละ ทั้งเป็นวิริยะ ทั้งเป็นขันติ ทั้งเป็นอิหยังที่เป็นเครื่องสอนใจในตนเองหลายๆอย่าง บ่จำเป็นต้องมีเงินมาดอก มาโลด แต่เกิดมาแต่ละคนมันก็โตเปล่ามาเบิดนั่นแหละนา โตเปล่ามาเบิดนั่นแหละ มาสร้างเอาใหม่ทั้งเบิดนั่นแหละ เป็นจั่งซั้น จั่งว่าแต่ละคนขึ้นอยู่กับการสั่งสมอุปนิสัย เหตุปัจจโย ทุกอย่างเกิดขึ้นจากเหตุ เหตุมันมีมาแล้ว ตราบใดที่เฮายังบ่ได้พ้น เฮาก็สร้างเหตุที่ดี เหตุที่บ่รังแกเบียดเบียนทำลายผู้ใดดอก ธรรมะตัวนี้ ความจริงตัวนี้ ความบริสุทธิ์ใจตัวนี้ สิรักษาเฮาเอง ธรรมะย่อมรักษาผู้ประพฤติธรรมนั่นเอง ความจริงย่อมรักษาผู้เข้าถึงความจริง หรือผู้มีความจริงใจ ในการที่จะกระทำอันเป็นประโยชน์ต่อสาธารณกุศล เป็นประโยชน์โลกนี้และเป็นประโยชน์โลกหน้า ถ้าเฮายังบ่ทันได้ถึง เฮาก็ต้องสั่งสมสิ่งที่ดีไปก่อน อย่าไปคิดว่ารวยจั่งสิมา คือมีนางหนึ่งเพิ่นถวายทอง เพิ่นว่า ของผู้ข้าน้อยๆ หนึ่งเด้ เพิ่นว่า ผู้ข้ามีแนวอยากถวายอาจารย์ แต่ว่าของผู้ข้าน้อยๆ แม่นหยัง ผู้ข้าอยากถวายทอง คิดเบิ่งว่าทองน้อยๆ สลึงหนึ่งมันน้อยติ มันน้อยอยู่บ่อันนั้น มันบ่ได้เกี่ยวกับตัวนั้นดอก ทีนี้เกี่ยวกับใจที่อยากให้ ตัวนี้ ตัวความบริสุทธิ์นี่แหม บริสุทธิ์ใจอยากให้ แต่ว่าก็เลยรู้สึกว่า คิดว่าอันเพิ่นอยากได้หลายๆ ติ หลวงพ่อบ่อยากได้อีหยังเลย อยากฝึกคน ฝึกตน ให้เป็นพระ ให้เป็นผู้เสียสละ ให้เป็นผู้ให้ ฝึกคนตรงนี้ต่างหาก ให้เป็นคนให้ด้วยความเต็มใจ บ่หวังสิ่งใดตอบแทน นั่นแหละ อยากให้เฮ็ดตัวนั้น แต่ว่าอันนี้นางนั่น โห มันบ่แม่นของน้อยเด้นี่หว่า ความยิ่งใหญ่จริงๆ ความบริสุทธิ์ใจจริงๆ คือใจมึงเอง มันถวายทองก็เลย มันน้อยติทองสลึงหนึ่ง บัดคนมีอยู่หลายๆ มันคิดที่สิให้คือมึงบ่ มันต่างกันหลาย ว่าความสุขกับความทุกข์บ่ได้อยู่ที่ฐานะนะ ความที่สิให้ทานก็บ่ได้เกี่ยวกับทรัพย์สมบัติสิ่งของอันนั้นดอก ผู้ใดมีสิ่งใดก็เฮ็ดไปตามนั้นนะ มีอันนั้น มีเท่าใดก็เฮ็ดไปตามนั้น วางจิตให้เป็นกลางให้ได้ พยายาม หลายๆ คนที่เอามาเทียบให้ฟัง ความยิ่งใหญ่ ความยิ่งใหญ่ที่จริงๆ แล้วนะ ความบ่มีโทษจริงๆ คือความให้ทานโดยบริสุทธิ์ใจ โดยบ่หวังสิ่งใดตอบแทน ให้ทานมีโทษเป็นจั่งใด อย่าคิดเด้ว่าบ่มี ให้ทานมีโทษ หวังอยากได้นั่น หวังอยากเป็นนี่ เลยเป็นโทษ เป็นภัยแก่เจ้าของเอง เป็นทุกข์นั่นแหละ โทษก็เลย โทษคือทุกข์ ทุกข์จากความหวัง หวัง แต่มันบ่ได้เลย โอ้ กูก็เฮ็ดบุญมาหลายละ บ่เห็นว่ากูสิได้หยังดอก เฮ็ดแม่มึงดอก ชักชวนชักจูงผู้อื่นอีก เลยเป็นความผิด และถ้าเฮาบ่ฟังธรรมลักษณะนี้ บ่เข้าใจ อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน อย่ามุ่งการสั่งสมในความอยากได้ อยากดี อยากมี อยากเป็น สั่งสมนี่สั่งสมตัณหาอุปาทานเจ้าของเองเด้ ทานนี่หวังว่าสิได้เป็นพระอินทร์พระพรหม ทานนี่หวังว่าสิได้เป็นเศรษฐี ทานนี่หวังว่าสิได้เป็นนางฟ้ามหากษัตริย์ ในเกิดภพใดชาติใด คำว่าทุกข์ว่ายาก อย่าให้มี ทานนี่ก็ขอให้ได้พบกับผัวกับเมียกันอีก ทานนี่ได้เป็นลูกเป็นพ่อเป็นแม่กัน นั่นแหละทานมีโทษ เข้าใจบ่ล่ะ และสละออกมันเบิด หม่องเดียวที่บ่ทุกข์เลยน่ะ คือเบิดความอยาก เอิ้นว่านิพพานก็เอิ้น หม่องเดียวเท่านั้น แล้วจั่งว่าเฮาทานแล้วเฮายังไปมุ่งการสั่งสมในความอยากได้ อยากดี อยากมี อยากเป็น เรียกว่าสั่งสม มุ่งการสั่งสม สั่งสมบ่รู้โตอีก ถ้าฟังจั่งซี้แล้วแยกแยะเอาเด้อ แยกแยะเอา ความเป็นมาหลายๆ อย่างเลย อยากยกตัวอย่างแต่ละอัน แต่ละมื้อ แต่ละเว็น เป็นการแสดงความเห็น แต่ว่าไม่ได้ยึดในความเห็น เป็นการแสดงแนวทางให้แต่ละคนนำไปคิดนึกเพื่อมันเข้ากับตัวเอง เฮ็ดได้ส่ำนี้ กูก็เอาส่ำนี้ มาเถอะ ผู้ใดอยากมา คำว่าทานก็ดี ทานกำลังแรงกายเจ้าของ มาตัวเปล่ากับหัวใจที่เต็มเปี่ยมมันนะ หัวใจที่อยากเฮ็ด หัวใจที่อยากสละตนเองนะ เกิดมานี่เคยทำเพื่อผู้อื่นมั่งหรือบ่ ไผก็ดี ทำเพื่อผู้อื่นโดยไม่หวังสิ่งใดตอบแทน ส่วนมากมัน คนเห็นแก่ตัวนั่นน่ะ ฆ่าผู้อื่นเพื่อตัวเอง บ่ได้เคยฆ่าตัวเองเพื่อผู้อื่น หายากเด้ เป็นจั่งซั้น เคยทำสิ่งใดสิ่งหนึ่งคืนแก่โลก มันมีหลายอย่างในคำว่ารวมคำว่าโลก บุญคุณของปู่ย่าตายาย บุญบรรพบุรุษทั้งหลายต่างๆ ที่มีมาก่อน เพิ่นรักษาผืนแผ่นดินไว้ ปลูกต้นไม้ไว้ ขุดบ่อน้ำ ขุดน้ำสร้าง ขุด สระขุดหยัง หรือเฮ็ดถนนหนทางให้ท่องให้เที่ยว ให้เที่ยวไป ให้ไปสะดวกสบาย ลองทำคืนเบิ่งดูนี่ จั่งซั้นแหล้ว แนวอยู่แนวกินบางครั้งบางอย่างเฮาก็บ่ฮู้จักไผ อดอยากหิวโหยมาไปขอกินข้าวนำเขา เขาก็เอาให้กินจั่งซี้แหม นั่นแหละ ลองทำคืนเบิ่งดูบัดนี้ ต้นไม้ต้นไร ไผไปปลูกไว้ ไผเฮ็ดหยังไว้ คือไปเอามันมาใช้ เอามาใช้ ลองทำคืนสิ่งเหล่านี้ น้ำห้วยหนองคลองบึง ลองมาขุดมารักษาไว้ใหม่ ลองเบิ่งดู ลองมาให้ทานโดยบ่ต้องหวังสิ่งใดตอบแทน บ่มีวัตถุเข้าของเงินทองทาน ทานร่างกายนี่ กำลังแรงกายนี่ และที่สุดน่ะก็คือทานใจนั่นแหละ ทานใจนั่นแหละ ว่าคอยเฮ็ดไปเรื่อยๆ ก็ฟังธรรมไปเรื่อย ฟังไปเรื่อย เพิ่นก็อธิบายขยายความไปเรื่อย ในที่สุดมันก็ว่างของมันเอง คือคนอยากบวชนั่นแหละ มีค่าใช้จ่ายเท่าไหร่ เอาเท่าไหร่ บ่มี เด้อ ขอให้เจ้าตั้งใจมาบวชเถอะ แต่ว่ามาหวังลาภสักการะอยู่นี่ มันบ่มี มันบ่มี นั่นแหละ จั่งว่ามาหา บวชหาเงินบ่มีอยู่นี่ สิเป็นหากฐิน หาผ้าป่าจั่งซี้ก็บ่มีอีก รับงานสวดงานศพหรืองานนั่นนี่ก็บ่มีอีก มุ่งเน้นเอาอย่างเดียวโลด พยายามรักษาใจตัวเอง บ่ให้คิดออกจากลมหายใจเท่านั้นแหละ จั่งว่าเฮ็ดไปแบบนี้ คนสิมาบวชเต็มใจมาโลด มันธรรมดา คือบ่ทันได้รู้ว่าระเบียบเพิ่นเป็นแบบนั้นแบบนี้ จั่งว่าอยู่ที่ความตั้งใจเต็มใจของเฮาเอง จั่งว่าบอกแจ้งไปแต่ละคน บ่แม่นว่าค่าบวชเท่านั้น ค่าบวชเท่านี้ มาเถอะ คนที่บ่สามารถบวชได้ เขาหังสิออกกำลังของเขาเองดอก คนที่อยากเป็นเจ้าภาพบวชก็บ่อึด มันอึดแต่คนบวชนี่นะ ว่าพวกผู้หญิงเขาบวชเองบ่ได้ หรือผู้ชาย หรือไผก็แล้วแต่ ยังมีภาระนั่นนี่เป็นห่วงกังวล เขาก็ได้อาศัยเป็นเจ้าภาพบวชให้ จั่งซี้ บ่ต้องห่วงดอก เขาแย่งกันเป็นเจ้าภาพอยู่ดอก ยากแต่ผู้สิมาบวชนั่นแหละ บ่แย่งกันเลยอันนี้ แต่ว่ามึงสิบวชบ่ ความรู้สึกมันสิดิ้นรนหนีออก ปานลากเข้าโรงฆ่าสัตว์ มันบ่ธรรมดาเด้ ปานลากงัวลากควายเข้าโรงฆ่าสัตว์ ฮ้องอู้อู้อู้ ความรู้สึก ยันทวนทวนดอก มันสิแก้ตัวพะรุงพะรัง เฮาก็ว่าไปซื่อๆดอก จั่งซั้น แม่นอีหลีเด้ ความรู้สึกของคนมันฮ้อนวูบวูบวาบวาบเข้าโลดเด้ ยันออก เขาเรียกกันลาว่ะ แต่เฮาว่า อันนั้นอันนี้เลยแหละ นั่นแหละ เอาไปคิดเอาเองเด้อ ไผก็ดี เฮาให้แค่ความเห็นซื่อๆเด้ เฮ็ดให้ไผบ่ได้ เอาละ พอ